హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియోలో మనం మామిడికాయల్ని 6 నుండి 8 నెలల వరకు ఎలా నిల్వ ఉంచుకోవాలో చూడబోతున్నాము. లెట్స్ స్టార్ట్ అవర్ వీడియో. ముందుగా 2 మంచి మామిడికాయలను, పచ్చిగా గట్టిగా ఉండే 2 మామిడికాయలను తీసుకొని శుభ్రంగా కడిగి తడి లేకుండా తుడుచుకొని ఆరబెట్టుకోవాలి. ఇలా ఆరబెట్టుకున్న మామిడికాయను సగానికి 2 ముక్కలుగా కోసి మధ్యలో ఉన్న జీడీని పూర్తిగా తీసివేసి శుభ్రం చేసుకోవాలి. ఈ జీడీలను క్లీన్ చేసుకోకపోతే మామిడికాయ మొత్తం చేదైపోయే అవకాశం ఉంటుంది. ఆ తర్వాత ఈ మామిడికాయలను మీకు నచ్చిన సైజుల్లో ముక్కలుగా కోసుకోవచ్చు. నేను ఇక్కడ ఒక సుమారు మాదిరిగా ఉండే ముక్కలను మాత్రమే తీసుకుంటున్నాను. లేదు అంటే మీరు సన్నగా పొడుగ్గా కోసుకోవచ్చు, లేదా తురిమిన ముక్కల్లా కూడా తీసుకోవచ్చు. నేను ఆవకాయకి పట్టే విధంగా ముక్కల్ని కోసుకొని పక్కన పెట్టుకుంటున్నాను. ఇలా కోసిన ముక్కలు నాకు 2 కాయలకి 1 కేజీన్నర వచ్చినాయండి. అంటే సేరున్నర. అందరి ఇళ్ళల్లో సేరు డబ్బాలు ఉండవు కాబట్టి నేను నార్మల్గా అందరి ఇళ్ళల్లో వాడే లోటాతో నేను లెక్క చూపిస్తున్నాను. ఇది 1 లోటా వచ్చి 1 అర కేజీకి సమానం. నాకు ఇలాగా 3 లోటాలు అయినాయి. అంటే సేరున్నర ముక్కలు వచ్చినాయి అన్నమాట. మనకి మామిడికాయ సీజన్ ఫ్రూట్ అండి. అన్ని సీజన్స్లో మామిడికాయ అవైలబుల్ ఉండదు. కాబట్టి దొరికినప్పుడే మనం మంచిగా ఇలాగ నిల్వ ఉంచుకొని స్టోర్ చేసుకొని మనకి ఎప్పుడు కావాలంటే అప్పుడు వాడుకోవచ్చు. మనకి అప్పుడే కొన్న మామిడికాయలాగా ఫ్రెష్గా ఉంటుందండి మనం ఇలా స్టోర్ చేసుకోవడం వల్ల. కానీ దీన్ని మనం ఫ్రీజర్లో మాత్రమే స్టోర్ చేయాలి, నార్మల్ ఫ్రిడ్జ్లో కాదు, డీప్ ఫ్రిడ్జ్లో పెట్టాలి. ఇప్పుడు అరసేరు మామిడికాయ ముక్కలకి 2 స్పూన్ల చొప్పున సాల్ట్ తీసుకుంటున్నానండి. ఇది గల్లులుప్పు నేను మిక్సీ పట్టుకొని సాల్ట్లా చేశాను. అరసేరుకి 2 స్పూన్ల ఉప్పును తీసుకుంటున్నాను. అంటే 3 సేర్లకి 6 స్పూన్లు తీసుకున్నాను. అలాగే అరసేరుకి 1 స్పూన్కి కొంచెం తక్కువగా పసుపు తీసుకుంటున్నాను. ఇది మాది పసుపు ఆడించినదండి, కొట్లో కొనేది కాదు. దీనివల్ల కలర్ ఎక్కువ ఎల్లోయిష్గా ఉంటుంది. ఇప్పుడు పసుపు ఉప్పుని బాగా మిక్స్ చేసుకొని మనం వాటిని ముక్కల్లో వేసుకొని బాగా కలుపుకోవాలి. ముక్కలన్నిటికీ ఈక్వల్గా పట్టేలాగా మనం బాగా కలుపుకున్నాము. నేను ఇక్కడ హ్యాండ్ యూస్ చేయట్లేదండి. నేను నార్మల్గా ముక్కల్ని అలా కదుపుతూ మొత్తం మిక్స్ చేసుకుంటున్నాను. మీకు ఒకవేళ అలవాటు ఉంటే చేత్తో అన్న కలుపుకోవచ్చు, లేదనుకుంటే ఇలా కూడా మిక్స్ చేసుకోవచ్చు, మీ ఇష్టం. కాకపోతే ఆ ఉప్పు పసుపు ముక్కలకి ఈక్వల్గా ఫుల్గా పట్టేలాగా చూసుకోవాలి, అది ఇంపార్టెంట్. ఇలా మిక్స్ చేసేటప్పుడు ఏ వాటర్ కానీ ఏమీ యాడ్ చేయకూడదండి. అందుకని నేను హ్యాండ్ కూడా ఏం పెట్టట్లేదు, బై మిస్టేక్ ఏమైనా పడతాయేమోనని చెప్పి. మీరు జాగ్రత్తగా ముక్కలన్నిటినీ మంచిగా కలుపుకొని ఎయిర్ టైట్ డబ్బాల్లో కానీ, ఇలా ప్లాస్టిక్వి డ్రైనర్స్ ఉన్న బాక్సెస్ కానీ, లేదు గాజు సీసాల్లో కానీ ఈ ముక్కల్ని పెట్టుకొని మనం డీప్ ఫ్రీజర్లో స్టోర్ చేసుకోవాలండి. నేను ఇక్కడ ఈ ప్లాస్టిక్వి తీసుకున్నాను. ఏమైనా మాయిశ్చరైజర్ కానీ ఏదైనా ఉన్నా అలా డ్రైనర్స్ ద్వారా కిందకి పడిపోతుంది. సో ముక్కలు అనేవి ఫ్రెష్గా అలాగే ఉండిపోతాయి. ఇలాగా ఎయిర్ టైట్ వాటిలో మనం పెట్టుకోవడం వల్ల అది ఫ్రెష్నెస్ అనేది అది పోదండి, మెత్తగా ముక్క మాత్రం అవ్వదు. అప్పుడే కోసిన మామిడికాయలాగా చాలా తాజాగా ఉంటుంది, గట్టిగా కూడా ఉంటుంది. ఇలా ఉప్పు పసుపుతోనే కాకుండా ఇంకా చాలా రకాలుగా మనం రా మ్యాంగోస్ని ఫ్రీజర్లో స్టోర్ చేసుకోవచ్చండి. అది ఎలాగో నేను ఇంకొక వీడియోలో పోస్ట్ చేస్తాను. ఇది మాత్రం ఉప్పు పసుపుతోనే వేస్తున్నాను. చాలామంది వీటిని ఇలాగా ప్రిపేర్ చేసుకొని ఫ్రీజర్లో కాకుండా, అంటే డీప్ ఫ్రిడ్జ్లో కాకుండా నార్మల్గా కింద పెట్టేస్తారండి. కింద పెట్టడం వల్ల అది బూజులాగా వచ్చి ముక్క అనేది చెడిపోతుంది, పాడైపోతుంది. కాబట్టి వీటిని ఈ బాక్స్ లేనోళ్ళు జిప్ కవర్లోనన్నా వేసుకొని వాటిని టైట్గా జిప్ పెట్టేసి మనం డీప్ ఫ్రిడ్జ్లో స్టోర్ చేసుకోవచ్చు. నాకు ఈ 2 బాక్సులు ఫుల్గా వచ్చినాయండి, 2 కాయలు. ఇక వీటిని నేను ఫ్రీజర్లో పెట్టేసి ఇంకా స్టోర్ చేసుకుంటాను. ఇంతేనండి, సింపుల్గా. ఏ మామిడికాయ అయినా అది ఏ రకమైనా సరే వీటిని అలాగా నిల్వ చేసుకొని మనం సంవత్సరం పొడుగునా వాడుకోవచ్చు.